أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙާ، މީމް، ޢައިން، ސީން، ޤާފް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. ކަލޭގެފާނަށާއި ކަލޭގެފާނުގެ ކުރީގެ ރަސޫލުންނަށް ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲ ވަޙީ ކުރައްވަނީ އެފަދައިންނޭ. އުޑުތަކުގަ ވާހާ ތަކެއްޗާއި ބިމުގަ ވާހާ ތަކެތި މިލްކުވެގެންވަނީ އެކަލާނގެއަށޭ. އަދި އެކަލާނގެއީ އެންމެ މަތިވެރި، އެންމެ މާތް ރަސްކަލާނގެ. ﷲގެ ކީރިތިވަންތަކަމުން ނުވަތަ މުޝްރިކުންގެ ޝިރުކު ކުރުމުގެ ބަހުގެ ބިރުވެރިކަމުން އުޑުތައް އެތަކެތީގެ މަތިން ފަޅަފަޅައިގެން ދިއުމާ ގާތްވެ. އަދި މަލާއިކަތުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަމްދާއެކު ތަސްބީޙަ ދަންނަވަތޭ. އަދި ބިމުގަވާ މީހުންނަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރައްވަތޭ. ދަންނާށޭ، ހަމަކަށަވަރުން ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ ފިޔަވާ އެހީތެރިންތަކެއް ހިފި މީހުން ދަންނާށޭ. ﷲ އެއުރެންގެ މައްޗަށް މޮޅަށް ބައްލަވާ ވޮޑިގެންވޭ. އަދި އެއުރެންގެ ކަންތައްތައް ޙަވާލު ކުރައްވާފައިވާ ވަކީލަކު ކަމުގަ ކަލޭގެފާނު ވެވަޑައިގެން ނުވަމެވެ. އަދި ހަމަ އެފަދައިން ޢަރަބި ބަހުންވާ ޤުރުއާނެއް ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރެއްވީމެ. އެއީ މާތް ރަށުގެ، އެބަހީ މައްކާގެ އަހުލުވެރިންނާއި އެތާނގަ ވަށައިގެންވާ މީހުންނަށް ކަލޭގެފާނު އިންޒާރު ކުރެއްވުމަށްޓަކައި. އަދި ޚަލްޤުތަކުން އެއްކުރައްވާ ދުވަހާމެދު އިންޒާރު ކުރެއްވުމަށްޓަކައި. އެ ދުވަހާ މެދަކު ޝައްކެއް ނެތޭ. އެ ދުވަހުން އެއްބަޔަކު ވާހުށީ ސުވަރުގޭގައި، އަދި އަނެއްބަޔަކު ވާހުށީ ނަރަކައިގައި. އަދި ﷲ އިރާދަ ކުރެއްވިނަމަ، އެއުރެން އެއް އުއްމަތެއް ކަމުގަ ލައްވާފީހެއް. އެހެނެއްކަމަކު، އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު އެކަލާނގެ ރަޙްމަތުގެ ތެރެއަށް ވައްދަވަތޭ. އަދި އަނިޔާވެރިންނަށް އެދުވަހުން އެހީތެރިއެއްވެސް އަދި ނަޞްރުވެރިއެއްވެސް ނުވޭ. ނުވަތަ އެއުރެން ﷲ ފިޔަވާ އެހީތެރިންތަކެއް ހޯދީ ހެއްޔެ؟ ފަހެ އެހީތެރިޔަކީ ހަމަ ﷲއޭ. އަދި އެކަލާނގެ މަރުވެފައިވާ ތަކެތި ދިރުއްވަތޭ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން އެކަމަކާ މެދުގަ ޚިލާފުވާ ކޮންމެ ކަމެއްގެ ޙުކުމް ކުރެއްވުން ވަނީ ﷲއަށޭ. އެއީ ﷲއޭ، ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ. އެކަލާނގެއަށް ތިމަންކަލޭގެފާނު ވަކީލު ކުރައްވާފީމެ. އަދި ތައުބާ ވަނީ ހަމަ އެކަލާނގެ ޙަޟްރަތަށޭ. އެކަލާނގެއީ އިސްވެދިޔަ މިސާލަކާ ނުލާ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ތެރެއިން އަނބިން ލެއްވި. އަދި އެކަލާނގެ ނަޢަމް ސޫފީގެ ތެރެއިން ދެ ޖިންސުގެ ތަކެތި ލެއްވި. އެކަލާނގެ އެގޮތުން ތިޔަބައިމީހުން ގިނަ ކުރައްވަތޭ. އެކަލާނގެއާ އެއްފަދަ އެއްވެސް އެއްޗެއް ނުވޭ. އަދި އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގެ ވެރިކަން މިލްކުވެ ވޮޑިގެން ވަނީ އެކަލާނގެއަށޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވަތޭ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒްޤު ދަތިކުރައްވަތޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއްމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށްޓަކާ އެކަލާނގެ ޝަރްޢު ކުރެއްވި ދީނަކީ، އެކަލާނގެ ނޫޙުގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި ދީނެއް. އަދި ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ދީނެއް. އަދި އިބްރާހީމްގެފާނަށާއި، މޫސާގެފާނަށާއި، ޢީސާގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި ދީނެއް. އެ ވަޞިއްޔަތަކީ ތިޔަބައިމީހުން ދީން ޤާއިމް ކުރާށޭ. އަދި އޭގާ ތިޔަބައިމީހުން ބައިބައި ނުވާހުށިކަމެއް. ތިޔަބައިމީހުން އެކަމަކަށް ތިޔަ ގޮވާލާ ކަންތައް މުޝްރިކުންގެ މައްޗަށް ބޮޑު ކަމަކަށް ވި. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކު ޚިޔާރު ކުރައްވަތޭ. އަދި އެކަލާނގެއަށް ތައުބާވެ ރުޖޫޢަވާ މީހާއަށް ތެދުމަގު ދައްކަވަތޭ. އަދި ބައިބައިވުމަކީ ނުބައި ކަމެއްކަން އެއުރެންނަށް އެނގުނު ފަހުން މެނުވީ، އެއުރެން ބައިބައިވެ ޚިލާފެއް ނުވޭ. އެއީ އެއުރެންގެ މެދުގައިވާ ދެކޮޅުވެރިކަމާއި ޙަސަދަވެރިކަމުންނޭ. އަދި ކަނޑައެޅިގެންވާ ވަގުތަކަށް ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ޢަޒާބު ދެއްވުމުގެ ބަސްފުޅެއް އިސްވެ ގޮސްފާ ނުވާނަމަ، އެއުރެންގެ މެދުގައި ނިޔާ ކަނޑައެޅުއްވީސްކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން އެއުރެންގެ ފަހުން ފޮތް ވާރުތަވީ މީހުން ވަނީ، އެ ފޮތާމެދު ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގައިކަން ކަށަވަރޭ. އެކަމަށްޓަކާ ބައިބައިވުމުން ދުރުހެލިވެ، އެންމެން އެކަތިގަނޑަކަށް ވުމަށް ފަހެ ކަލޭގެފާނު ގޮވާލައްވާށި. އަދި ކަލޭގެފާނަށް އަމުރު ކުރެއްވި ފަދައިން ސީދާވެވަޑައިގަންނަވާށި. އެއުރެން އެދޭ ބާޠިލު ގޮތްތަކަށް ކަލޭގެފާނު ތަބަޢަވެވަޑައިނުގަންނަވާށި. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ ބާވާލެއްވި ކޮންމެ ފޮތަކަށް އަހުރެން އީމާންވެއްޖައީމޭ. އަދި އަހުރެންނަށް އަމުރު ކުރައްވާފާ ވަނީ، ތިޔަބައިމީހުންގެ މެދުގަ ޢަދުލުވެރި ގޮތުގަ ކަންތައް ކުރުމަށޭ. ﷲ އީ އަޅަމެންގެ ވެރި ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުންގެ ވެސް ވެރި ރަސްކަލާނގެ. ތިމަންމެންނަށް ތިމަންމެންގެ ޢަމަލުތަކެއް، އަދި ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ޢަމަލުތަކެއް. ތިޔަބައިމީހުންނާ އަހުރެމެންނާ ދެމެދު ޖަދަލުކޮށް ޒުވާބު ކުރުމެއް ނެތޭ. ﷲ އަހުރެމެން އެންމެން ޤިޔާމަތްދުވަހުގަ އެއްކުރައްވާނެތޭ. އަދި އެނބުރި ދިޔުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށޭ. މީސްތަކުން އެކަލާނގެ ދީން ޤަބޫލުކޮށް އިޖާބަ ދިނުމަށްފަހު، ﷲގެ ދީނާމެދު ޖަދަލުކުރާ މީހުންނީ، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެއުރެންގެ ޙުއްޖަތް ބާޠިލުވެގެންވާ ބައެކޭ. އަދި އެއުރެންގެ މައްޗަށް ކޯފާ ހުއްޓޭ. އަދި އެއުރެންނަށްޓަކާ އާޚިރަތުގަ ވަނީ ގަދަފަދަ ޢަޒާބެއް. ޙައްޤު ގޮތުގަ ފޮތާއި ޢަދުލު އިންސާފު ބާވާލެއްވީ ﷲ އޭ. ޤިޔާމަތް ވުމުގެ ވަގުތު ގާތްވެގެންވާކަން ކަލޭގެފާނަށް އަންގައިދެނީ ކޮން އެއްޗެއްތޯއޭ؟ އެދުވަހަށް، އެބަހީ ޤިޔާމަތް ދުވަހަށް އީމާންވާ މީހުން އެދުވަސް އަވަހަށް އައުމަށް އެދޭނެތެ. އަދި އީމާންވި މީހުން އެދުވަހަށް ބިރުވެތިވާނެތެ. އެދުވަހަކީ ހަމަކަށަވަރުން ޙައްޤު ގޮތުގަ އަންނާނޭ ދުވަހެއްކަން އެއުރެން ދަނެތެ. ދަންނާށެ! ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހާމެދު ޖަދަލުކުރާ މީހުން ވަނީ ދުރުވެގެންވާ މަގުފުރެދުމެއްގާކަން ކަށަވަރޭ. ﷲ އީ އެކަލާނގެ އަޅުތަކުންނަށް އޯގާވަންތަކަން ބޮޑު ރަސްކަލާނގެ. އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް ރިޒުޤު ދެއްވަތެ. އަދި އެކަލާނގެއީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އާޚިރަތުގެ ޘަވާބަށް އެދި މަސައްކަތްކުރާ މީހާޔަށް އޭނާގެ ޘަވާބު ތިމަން ރަސްކަލާނގެ އިތުރު ކުރައްވާ ހުށީމެ. އަދި ދުނިޔޭގެ މަންފާތަކަށް އެދޭ މީހާޔަށް ތިމަން ރަސްކަލާނގެ އެއިން ދެއްވާ ހުށީމެ. އަދި އާޚިރަތުގަ އޭނާޔަށް ޘަވާބުގެ އެއްވެސް ނަޞީބެއް ނެތެ. ނުވަތަ ﷲ އިޛްނަ ދެއްވާފާ ނުވާ ދީނެއް އެއުރެންނަށް ޝަރްޢުކޮށް ކަނޑައަޅައިދިން ޝަރީކުންތަކެއް އެއުރެންނަށް ވޭ ހެއްޔެ؟ ޖަޒާ ދެއްވުން ކަނޑައެޅިގެންވާ ދުވަހަށް ލަސްކުރެއްވުމުގެ ކަލިމަފުޅު ނުވާނަމަ، އެއުރެންގެ މެދުގަ ނިޔާ ކަނޑައެޅުއްވީސްކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން އަނިޔާވެރިންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އަނިޔާވެރިން އެއުރެން ހޯދި ނުބައި ކަންތަކަށް ލިބޭ ޢަޒާބަށް ބިރުވެތިވާތީ އެދުވަހުން ތިބާ ދެކޭ ނޫވޭ. އެ ޢަޒާބު އައިސް އެއުރެންނަށް ޖެހޭ ހުއްޓޭ. އަދި އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ވާހުށީ ސުވަރުގޭގެ ބަގީޗާތަކުގައި. އެއުރެން އެދޭ ކަންތައް އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ އެއުރެންނަށް ވޭ. ބޮޑުވެގެންވާ ފަޟްލުވަންތަ ކަމަކީ ހަމަ އެއީއޭ. އެއީ އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ އެކަލާނގެ އަޅުތަކުންނަށް ﷲ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ކަންތަކެއް. ކަލޭގެފާނު ވިދާޅުވާށި، އެކަމުގެ މައްޗަށް އެބަހީ ތިމަންކަލޭގެފާނުގެ ރަސޫލުކަން އިއްވެވުމުގެ މައްޗަކަށް ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންގެ ކިބަޔަކުން އެއްވެސް އުޖޫރަޔަކަށް އެދިވަޑައެއް ނުގަންނަވަމޭ. ގާތްތިމާގެ ކަމުގެ ލޯބި މެނުވީއޭ. އަދި ހެޔޮކަމެއް ކުރާ މީހާޔަށް ތިމަން ރަސްކަލާނގެ އެކަމުގާ ހެޔޮކަން އިތުރުކޮށްދެއްވާ ހުށީމޭ. ހަމަ ކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ގިނަ ގިނައިން ޝުކުރު ޤަބޫލު ކުރައްވާ ރަސްކަލާނގެ. ނުވަތަ އެކަލޭގެފާނު ﷲ އާ މެދު އިތުރުފުޅެއް ހެއްދެވީ ކަމަށް އެއުރެން ބުނަނީ ހެއްޔެ؟ ފަހެ، ﷲ އިރާދަ ކުރައްވާނަމަ، ކަލޭގެފާނުގެ ހިތްޕުޅުގާ ސިއްކަ ޖައްސަވާފީހެ. އަދި ﷲ ބާޠިލު ފުއްސަވާ، އެކަލާނގެ ކަލިމަފުޅުތަކުން ޙައްޤު ސާބިތު ކުރައްވަތެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގާ ވާހާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ، އެކަލާނގެ އަޅުތަކުންގެ ކިބައިން ތައުބާ ޤަބޫލު ކުރައްވާ، ނުބައި ކަންތަކަށް ޢަފޫ ކުރައްވާ ރަސްކަލާނގެ. އަދި ތިޔަބައި މީހުން ކުރާ ކަންތައްތައް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އަދި އީމާންވެ، ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް އެކަލާނގެ އިޖާބަ ދެއްވާ، އެކަލާނގެ ފަޟްލުވަންތަކަމުގެ ތެރެއިން އިތުރުކޮށްދެއްވަތެ. އަދި ކާފިރުންނަށް ގަދަވެގެންވާ ޢަޒާބު ހުއްޓެ. ﷲ އެކަލާނގެ އެންމެހާ އަޅުންނަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވާފި ނަމަ، ބިމުގާ އެއުރެން ބޮޑާވެ އަނިޔާވެރިވެގެންފީހެ. އެހެނެއްކަމަކު، އެކަލާނގެ ރިޒްޤު ބާވާލައްވަނީ، އެކަލާނގެ އިރާދަ ކުރައްވާ ގޮތަކަށް ވަކި މިންވަރަކަށެވެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ، އެކަލާނގެ އަޅުތަކުންގެ ޚަބަރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ، އެއުރެންގެ އުއްމީދު ކެނޑުމަށްފަހު ވާރޭ ވެއްސަވާ، އެކަލާނގެ ރަޙްމަތް ފަތުރުއްވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ އެހީތެރިވަންތަ ރަސްކަލާނގެ. އަދި އުޑުތަކާއި ބިމާއި އެ ދެތާނގާ ފަތުރުއްވާފާވާ ދިރޭ ތަކެތި ހެއްދެވުމީ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އަދި އެކަލާނގެއީ، އެކަލާނގެ އިރާދަ ކުރައްވާ ހިނދު އެތަކެތި އެއްކުރެއްވުމަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ތިޔަބައި މީހުންނަށް ޖެހޭހާ މުޞީބަތެއް ޖެހެނީ، ތިޔަބައި މީހުންގެ އަތްތަކުން ހޯދި ކަންތަކުގެ ސަބަބުންނޭ. އަދި އެކަލާނގެ ގިނަ ފާފަތައް ޢަފޫ ކުރައްވަތޭ. އަދި ތިޔަބައި މީހުންނީ ބިމުގަ ﷲ ނުކުޅައްދާ ރެކިގެން ދާނޭ ބަޔަކު ކަމުގާ ނުވޭ. އަދި ތިޔަބައި މީހުންނަކަށް ﷲ ފިޔަވާ އެއްވެސް އެހީތެރިޔަކު އަދި ނަޞްރު ދޭނޭ މީހަކުވެސް ނުވޭ. އަދި ކަނޑުގާ ދުވާ ފަރުބަދަތައް ފަދަ އުޅަނދުތަކަކީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ތަކެއްޗެއް. އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ވައި މަޑު ކުރައްވާފީހެ. ފަހެ އޭރުން އެ އުޅަނދުތައް ފެންމަތީގާ ހުއްޓި ހުރެދާނެތެ. ހަމަ ކަށަވަރުން ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިވުން ގިނަ ކޮންމެ މީހަކަށް އެކަންތަކުގާ ހެކިތަކެއް ވާކަން ކަށަވަރެއް. ނުވަތަ އެއުރެން ހޯދި ނުބައި ކަންތަކުގެ ސަބަބުން އެ އުޅަނދުތައް ހަލާކު ކުރައްވާފީހެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ ނަމަ، އެއުރެންގެ ގިނަ ފާފަ ޢަފޫ ކުރައްވާފީހެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާ މެދުގަ ޖަދަލު ކުރާ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބުން ފިލަން ދާނޭ ތަނެއް ނެތްކަން އެނގުމަށްޓަކައި. ފަހެ ތިޔަބައި މީހުންނަށް ދެއްވި ކޮންމެ އެއްޗަކީ ދުނިޔޭގެ ދިރިއުޅުމުގެ ވަގުތީ އުފަލެކޭ. އަދި އީމާންވެ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަކީލު ކުރާ މީހުންނަށް ﷲ ގެ ޙަޟްރަތުގާވާ ޘަވާބު ހެޔޮކަން ބޮޑޭ. އަދި ދެމިހުރުން ބޮޑުމޭ. އަދި އެއުރެންނީ ބޮޑެތި ފާފަތަކާއި ފާޙިޝް ކަންތައްތަކުން ދުރުހެލިވެ ތިބޭ މީހުންނޭ. އަދި އެއުރެންނީ ރުޅި އަތުވެއްޖެ ހިނދެއްގާ މާފު ކުރާ ބައެކޭ. އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އިޖާބަދީ، އަދި ނަމާދު ޤާއިމް ކުރި މީހުންނޭ. އަދި އެއުރެންގެ ކަންތައްތައް އެއުރެންގެ މެދުގާ ވަނީ މަޝްވަރާގެ މަތިންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން އެއުރެން ހޭދަކުރެތޭ. އަދި އެއުރެންނީ އެއުރެންނަށް އަނިޔާވެރިވުމެއް އަންނަ ހިނދު ނަޞްރު ލިބިގަންނަ މީހުންނޭ. ނުބައި ކަމެއްގެ ޖަޒާއަކީ އެއާ އެއްފަދަ ނުބައި ކަމެކޭ. ފަހެ ނުބައި ކަމެއް ކޮށްފި މީހާޔަށް ޢަފޫކޮށް، ޞުލްޙަވެރިވެގަތް މީހާގެ ޘަވާބު ވަނީ ﷲގެ ޙަޟްރަތުގައި. ހަމަކަށަވަރުން އެކަލާނގެ އަނިޔާވެރިން ދެކެ ލޯބިވެ ވޮޑިގެނެއް ނުވެތެ. އަނިޔާ ލިބުމަށްފަހު ނަޞްރު ލިބިގެންފި މީހާ ދަންނާށި، ފަހެ އެއުރެންގެ މައްޗަކަށް ކުށްވެރި ކުރުމުގެ އެއްވެސް މަގެއް ނެތެ. އެކަމަކު ކުށްވެރި ކުރުމުގެ މަގެއް އޮތްކަން ކަށަވަރީ، މީސްތަކުންނަށް އަނިޔާވެރިވެ، އަދި ބިމުގާ ޙައްޤަކާ ނުލާ ބަޣާވާތްތެރިވެ، ފަސާދަ ކުރާ މީހުންގެ މައްޗަށެ. އެއުރެންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އަދި ހަމަކަށަވަރުން ކެތްތެރިވެ ޢަފޫކުރި މީހާ ދަންނާށެ. ހަމަކަށަވަރުން އެކަންކަން ވަނީ ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިންކަން ކަށަވަރޭ. ﷲ އެމީހަކު މަގުފުރައްދަވާ މީހާ ދަންނާށެ. ފަހެ އެކަލާނގެ ފިޔަވާ އޭނާޔަށް އެއްވެސް އެހީތެރިޔަކު ނުވާނެ. އަދި އަނިޔާވެރިންނަށް ޢަޒާބު ފެންނަ ހިނދު އެއުރެން ބުނާތީ ތިބާ ދެކެ ނޫވެ. ދުނިޔެއަށް އަލުން އެނބުރި ދިޔުމަށް އެއްވެސް މަގެއް ވޭ ހެއްޔޭ؟ އަދި ނިކަމެތިވެ، ބިރުގެން ވައްކަޅިން ބަލާ ޙާލު، އެއުރެން ނަރަކަޔަށް ހުށަހަޅުއްވާތީ ތިބާ ދެކެ ނޫވެ. އަދި އީމާންވި މީހުން ބުނާނެތެ، ހަމަކަށަވަރުން ގެއްލުންވި މީހުންނީ ޤިޔާމަތް ދުވަހުގަ އެއުރެންގެ އަމިއްލަ ނަފްސުތަކާއި އަހުލުވެރިން ގެއްލެނި ކުޅަ މީހުންނޭ. ދަންނާށެ، ހަމަކަށަވަރުން އަނިޔާވެރިން ވަނީ ދެމިހުންނަނިވި ޢަޒާބެއްގައި. އަދި ﷲ ފިޔަވާ އެއުރެންނަށް ނަޞްރު ދޭނޭ އެއްވެސް އެހީތެރިޔަކު އެއުރެންނަކަށް ނުވާ ހުއްޓެ. އަދި ﷲ މަގުފުރައްދަވާ މީހާ ދަންނާށެ. ފަހެ އެމީހަކަށް ސަލާމަތްވާނޭ އެއްވެސް މަގެއް ނުވޭ. ﷲގެ ޙަޟްރަތުން ރައްދު ނުކުރެވޭނެ ދުވަހެއް، އެބަހީ ޤިޔާމަތް ދުވަސް އައުމުގެ ކުރިން، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުން އިޖާބަ ދޭށެ. އެދުވަހުން ތިޔަބައިމީހުން ސަލާމަތްވާން ދާނެ އެއްވެސް ތަނެއް ތިޔަބައިމީހުންނަކަށް ނުވޭ. އަދި ތިޔަބައިމީހުންގެ ޢަޒާބަށް އިންކާރު ކުރާނޭ މީހަކުވެސް ތިޔަބައިމީހުންނަކަށް ނުވޭ. ފަހެ އެއުރެން ފުރަގަސްދީފި ނަމަ ދަންނާށެ. ފަހެ އެއުރެންގެ މައްޗަށް ބެލެހެއްޓުންތެރިޔަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމެ. އިއްވެވުން މެނުވީ ކަލޭގެފާނުގެ މައްޗަކަށް ނުވޭ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރަޙްމަތެއްގެ ރަހަ ތިމަން ރަސްކަލާނގެ އިންސާނާޔަށް ދައްކަވައިފި ނަމަ، އެކަމަށް އޭނާ އުފާކުރެތެ. އަދި އެއުރެންގެ އަތްތަކުން އިސްކުރި ފާފަތަކުގެ ސަބަބުން އެއުރެންނަށް ނުބައިކަމެއް ޖެހިއްޖެ ނަމަ، ފަހެ ހަމަކަށަވަރުން އިންސާނާއީ ނިޢުމަތްތަކަށް ދެކޮޅު ހަދާ ކާފިރުވާ މީހެކޭ. އުޑުތަކާއި ބިމުގެ ވެރިކަން ވަނީ ﷲއަށޭ. އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް އެކަލާނގެ ހައްދަވަތެ. އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އަންހެން ދަރިން ދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ފިރިހެން ދަރިން ދެއްވަތެ. ނުވަތަ އެއުރެންނަށް ފިރިހެން ދަރިންނާއި އަންހެން ދަރިން ދެއްވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު ދަރިމައި ނުވާ މީހަކު ކަމުގާ ލައްވަތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ވަޙީއަކުން، އެބަހީ އިލްހާމަކުން ނުވަތަ ހުވަފެނަކުން، ނުވަތަ ފަރުދާއެއްގެ އަނެއް ފަރާތުން، ނުވަތަ މަލާއިކަތަކު ފޮނުއްވާ، އެކަލާނގެ އިޛްނަފުޅާއެކު، އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް ވަޙީ ކުރެއްވުމުން މެނުވީ، އެއްވެސް އާދަމްގެ ދަރިޔަކަށް ﷲ ބަސް ވަޙީ ކުރެއްވުމެއް ނުވޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މަތިވެރިވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަދި ހަމައެފަދައިން ތިމަން ރަސްކަލާނގެ އަމުރުފުޅުން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ޤުރުއާން ވަޙީ ކުރެއްވީމެ. ފޮތަކީ ކޮން އެއްޗެއްކަން، އަދި އީމާނަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނު ކުރިން ދެނެވަޑައިގަންނަވާ ކަމުގާ ނުވަމުވެ. އެހެނެއްކަމަކު، ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް، ތިމަން ރަސްކަލާނގެ އެއިން ތެދުމަގު ދައްކަވާ ނޫރެއްކަމުގާ އެ ޤުރުއާން ލެއްވީމެ. އަދި ހަމަކަށަވަރުން ކަލޭގެފާނު މަގު ދައްކަވަނީ ސީދާވެގެންވާ ތެދުމަގަށްކަން ކަށަވަރޭ. އެއީ ﷲގެ މަގެއް. އެކަލާނގެއީ އުޑުތަކާއި ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ދަންނާށި، ކަންތައްތައް ރުޖޫޢަވާހުށީ ﷲގެ ޙަޟްރަތަށޭ. އެއީ ﷲގެ މަގެއް. އެކަލާނގެއީ އުޑުތަކާއި ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ދަންނާށި، ކަންތައްތައް ރުޖޫޢަވާހުށީ ﷲގެ ޙަޟްރަތަށޭ.